హాయ్ ఫర్ AndhraTV సబ్స్క్రైబర్స్ అండ్ వ్యూయర్స్ ఆల్సో. ఆంధ్రప్రదేశ్ వైద్య ఆరోగ్య శాఖ మరియు శ్రీ తిరుపతి నుంచి శ్రీ వెంకటేశ్వర విశ్వవిద్యాలయము, అలాగే పలమనేరు అంటే చిత్తూరు జిల్లా నుంచి ఆంధ్రప్రదేశ్లోని 108 డ్రైవర్ పోస్టులకు సంబంధించి, అలాగే తిరుపతిలోని టీటీడీకి చెందిన బర్డ్ ట్రస్ట్ హాస్పిటల్కు, అలాగే శ్రీ పద్మావతి చిల్డ్రన్స్ హాస్పిటల్స్లలో, అలాగే విజిలెన్స్ అండ్ సెక్యూరిటీ విభాగాల్లో శ్రీ లక్ష్మీ శ్రీనివాస మ్యాన్ పవర్ కార్పొరేషన్ SLSMPC ద్వారా అవుట్సోర్సింగ్ ఉద్యోగాలకు ఇంటర్వ్యూలు అయితే నిర్వహిస్తున్నట్లు ఇక్కడ మనకి చెప్పడం అయితే జరిగిందనమాట. సో అలాగే బ్యాంక్ ఆఫ్ బరోడాలో కొన్ని ఉద్యోగాలను అయితే భర్తీ చేస్తున్నట్టుగా మనకి ఇక్కడ చెప్పడం అయితే జరిగింది. ఇందులో మనకి 159 పోస్టులు అయితే ఇక్కడ ఉంటాయన్నమాట. సో ఏదైనా డిగ్రీ చదివిన వాళ్ళైతే ఈ యొక్క ఉద్యోగాలకు అయితే అప్లై అయితే చేసుకోవచ్చు. అలాగే ఈ యొక్క శ్రీ వెంకటేశ్వర విశ్వవిద్యాలయంకి సంబంధించి కూడా ఇక్కడైతే మనకి 7 రకాలైనటువంటి ఉద్యోగాలను అయితే ఇక్కడ భర్తీ చేస్తూ ఉన్నారు. సో అందులో ఆయాలు, వాచ్మెన్, హెల్పర్స్, అలాగే వర్క్ ఇన్స్పెక్టర్, జూనియర్ అసిస్టెంట్లు, అలాగే ఆఫీస్ సబార్డినేటర్స్, క్లీనర్ హాస్టల్స్, అలాగే ఈ యొక్క వైద్య ఆరోగ్య శాఖలో పారామెడికల్ మరియు ఉద్యోగాలకు సంబంధించి ఇక్కడ చూసుకుంటే ఇక్కడ మనకి చాలా రకాలైనటువంటి ఉద్యోగాలను అయితే ఇక్కడ భర్తీ చేస్తున్నారు. సో ఆ యొక్క పూర్తి వివరాలు అంటే ఈ యొక్క నోటిఫికేషన్స్ ఏ జిల్లా నుంచి రిలీజ్ అయ్యాయి, వాటికి సంబంధించిన విద్యార్హతలు ఏంటి, ఎప్పటిలోపు అప్లై చేసుకోవచ్చు, ఎలా అప్లై చేసుకోవచ్చు అనే పూర్తి వివరాలు కూడా మన యొక్క వీడియోలో అయితే తెలుసుకుందాం. సో మీరు వీడియోని ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు అయితే చూడండి. అలాగే మన యొక్క ఛానల్కి ఫస్ట్ టైం విజిట్ అయినట్లయితే కనుక మన ఛానల్ని సబ్స్క్రైబ్ అని చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ అయితే యాక్టివేట్లో ఉంచుకోండి. అలాగే మన యొక్క వీడియోకి అయితే ఒక చిన్న లైక్ అనేది ఇచ్చి మంచి సపోర్టింగ్ అయితే తెలియజేస్తారని ఆశిస్తున్నాను. అలాగే మన ఛానల్కి సంబంధించిన వాట్సాప్ గ్రూప్, ఇన్స్టాగ్రామ్, టెలిగ్రామ్, షేర్ చాట్ గ్రూప్స్ యొక్క లింక్స్ కూడా కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తున్నాము. సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ ఎవరైనా అందులో జాయిన్ అవుతూ ఉండండి. ఫర్ మోర్ జాబ్ అప్డేట్స్ మీరు అక్కడ కూడా పొందుతూ ఉండొచ్చు. అలాగే మన ఛానల్కి సంబంధించిన వెబ్సైట్ లింక్ కింద డిస్క్రిప్షన్లో అయితే ఉంటాయి. ఈ యొక్క నోటిఫికేషన్స్ అనేది మీరు అక్కడ చూసి మీ జిల్లాలకు సంబంధించి అప్లై అయితే చేసుకుంటారని ఆశిస్తున్నాను. సో ఇక లేట్ చేయకుండా మనం అయితే టాపిక్లోకి వెళ్దాం. సో ఇది మన ఛానల్కి సంబంధించిన అఫీషియల్ వెబ్సైట్ లింక్ అనమాట అండి. సో ఇక్కడ మీరు చూసుకోవచ్చు smartjobsinfo.com అని. సో ఈ యొక్క smartjobsinfo.comలో మనం చేసే ప్రతి ఒక్క వీడియోకి సంబంధించి, అంటే మన AndhraTVలో చేసే ప్రతి ఒక్క వీడియోకి సంబంధించి లింక్ని అయితే ఇక్కడ ప్రొవైడ్ చేస్తున్నాము. అలాగే అన్ని జిల్లాలకు సంబంధించిన వెబ్సైట్ లింక్స్ కూడా అయితే ఇక్కడ ఉంటాయి. సో మీరు మీ జిల్లాలకు సంబంధించి ఎలాంటి అప్డేట్స్ వచ్చినా సరే ఈ యొక్క లింక్స్ పైన క్లిక్ చేసి మీరు అయితే డౌన్లోడ్ అనేది చేసుకోవచ్చు అనమాట. సో ఒకవేళ మీకు ఎలాంటి ప్రమోషన్స్ కానీ లేకపోతే ఎలాంటి అప్డేట్స్ కావాలనుకున్నా సరే ఈ యొక్క మెయిల్ ఐడికి అయితే మీ దగ్గర ఎలాంటి ఇన్ఫర్మేషన్ ఉన్నా సరే ఈ యొక్క మెయిల్ ఐడికి మెయిల్ చేయొచ్చు. లేదా మన ఛానల్కి సంబంధించిన వాట్సాప్ గ్రూప్, ఇన్స్టాగ్రామ్, టెలిగ్రామ్, షేర్ చాట్ గ్రూప్స్ యొక్క లింక్స్ కూడా అయితే ఇక్కడ ఉన్నాయి. ట్విట్టర్, అలాగే ఇవన్నీ కూడా మీరు చూసుకొని వాటిపైన క్లిక్ చేసి జాయిన్ అవుతూ ఉండండి. ఫర్ మోర్ జాబ్ అప్డేట్స్ మీరు అక్కడ కూడా పొందుతూ ఉండొచ్చు. మీకు ఏం డౌట్లు ఉన్నా సరే ఏదైనా సరే. అలాగే మన ఛానల్లో లేటెస్ట్గా చేసిన ప్లేలిస్ట్ లింక్ కూడా అయితే ఉంటుంది. వీడియోస్కి సంబంధించి ఈ యొక్క ప్లేలిస్ట్ లింక్ కూడా మీరు క్లిక్ చేసుకొని పెట్టుకోవచ్చు. ఇక చూసుకుంటే మనకి ఆంధ్రప్రదేశ్లోని 13 జిల్లాలకు సంబంధించి డిస్ట్రిక్ట్ లింక్స్ అయితే ఇక్కడ ఉంటాయి. సో జస్ట్ వాటిపైన మీరు క్లిక్ చేస్తే చాలు మీ జిల్లాలకు సంబంధించి నోటిఫికేషన్స్ అనేది అక్కడ ఓపెన్ అవుతాయి, డౌన్లోడ్ అయితే చేసుకోవచ్చు అనమాట. సో ఈ యొక్క లింక్స్ అనేది మన కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మన యొక్క ఛానల్కి సంబంధించిన అఫీషియల్ వెబ్సైట్ లింక్. సో జస్ట్ వాటిపైన మీరు సేవ్ చేసుకొని పెట్టుకున్నా సరే మీరు ఎప్పుడైనా మీ జిల్లాలకు సంబంధించి టైం ఉన్నప్పుడు చెక్ చేసుకుంటూ ఉంటే మీ జిల్లాలో ఏ నోటిఫికేషన్ పడ్డదని మీకు ఒక ఐడియా ఉంటుంది. నేను మళ్ళీ పోస్ట్ చేసేంత వరకు కూడా మీరు వెయిట్ చేయాల్సిన అవసరం కూడా లేదు. సో ఇది మన ఛానల్కి సంబంధించిన అఫీషియల్ వెబ్సైట్ అనమాట. సో ఇక్కడ మనకు చూసుకుంటే ఆంధ్రప్రదేశ్లోని తిరుపతి జిల్లాలో ఫస్ట్ నోటిఫికేషన్ ఇక్కడ చూసుకుంటే మనకి ఇది 6-7వ తేదీలలో ఇంటర్వ్యూలు అనేది ఇక్కడ మీరు చూసుకోవచ్చు. టీటీడీకి చెందిన బర్డ్ ట్రస్ట్ హాస్పిటల్ మరియు శ్రీ పద్మావతి చిల్డ్రన్ హాస్పిటల్ మరియు విజిలెన్స్ అండ్ సెక్యూరిటీ విభాగాల్లో శ్రీ లక్ష్మీ శ్రీనివాస మ్యాన్ పవర్ కార్పొరేషన్ SLSMPC ద్వారా అవుట్సోర్సింగ్ ఉద్యోగాలకు ఇంటర్వ్యూలు నిర్వహిస్తున్నట్లు ఆ కార్పొరేషన్ CEO శేష శైలేంద్ర ఒక ప్రకటనలో తెలిపారని ఇక్కడ ఇచ్చారండి. సో ఈ యొక్క నోటిఫికేషన్ మనము లాస్ట్ మంత్లో అయితే చెప్పడం అయితే జరిగింది. సో ఒకవేళ ఆ యొక్క నోటిఫికేషన్కి సంబంధించి మీకు లింక్స్ కూడా కావాలంటే కింద డిస్క్రిప్షన్లో చిత్తూరు డిస్ట్రిక్ట్కి సంబంధించి లింక్స్ అయితే ఉంటాయి. అలాగే మన ఛానల్కి సంబంధించిన ప్లేలిస్ట్ లింక్స్ కూడా అయితే ఉంటాయి. మీరు మన ఛానల్కి వెళ్ళి అక్కడ మీరు చూసుకోవచ్చు అనమాట. సో ఇందులో భాగంగా ఆ యొక్క హాస్పిటల్లో విజిలెన్స్ అండ్ సెక్యూరిటీ విభాగంలోని పోస్టులకు సంబంధించి ఏప్రిల్ 6వ తేదీన అకౌంట్స్ అండ్ ఫైనాన్సు, EDP విభాగాలకు సంబంధించి పోస్టులకు 7వ తేదీన ఉదయం 10 నుంచి మధ్యాహ్నం 2 గంటల లోపు ఇంటర్వ్యూలకి హాజరు కావాలని ఇక్కడ వారు తెలియచేయడం అయితే జరిగింది. ఆసక్తి ఉన్నవారు విద్యార్హత, అనుభవ సర్టిఫికేట్లు, కుల ధృవీకరణ పత్రం, ఆధార్ కార్డులతో హాజరు కావాలని పేర్కొన్నారు. ఇంటర్వ్యూ నిర్వహించే ప్రదేశంతో పాటు పూర్తి వివరాలు SLSMPC.in వెబ్సైట్లో చూడాలని అయితే చెప్పారు. దీనికి సంబంధించి మళ్ళీ మనకి అంటే రెండవ నోటిఫికేషన్ అనమాట ఇది. ఆల్రెడీ ఇంతకుముందు కొన్ని ఉద్యోగాలను అయితే భర్తీ చేశారు. సో మరికొన్ని ఉద్యోగాలను కూడా అయితే ఇక్కడ భర్తీ చేస్తున్నారని అయితే ఇక్కడ
ఇక్కడ చెప్పడం జరిగింది. సో దీనికి సంబంధించి అఫీషియల్ నోటిఫికేషన్ అయితే డౌన్లోడ్ చేసి మళ్ళీ ఒక వీడియో అయితే చేయడానికి అయితే ట్రై చేస్తాను. ఒకవేళ వీడియో అనేది చేయలేకపోతే మాత్రం మన ఛానల్కి సంబంధించిన అఫీషియల్ వెబ్సైట్లో అయితే నేను అక్కడ ప్రొవైడ్ చేస్తాను. ఆ యొక్క నోటిఫికేషన్, ఆ యొక్క డీటెయిల్స్ అనేది కూడా మీరైతే కింద డిస్క్రిప్షన్లో మన ఛానల్కి సంబంధించిన వెబ్సైట్ లింక్ అయితే ఉంటుంది. సో దాన్ని అయితే రెగ్యులర్గా ఫాలో అవుతుండండి. ఫర్ మోర్ జాబ్ అప్డేట్స్ మనం ఒకవేళ వీడియో చేయకపోయినా అక్కడైతే అప్డేట్ చేస్తూ ఉంటాం అనమాట. సో ఇది మనకి 6-7 తేదీలో వాక్ ఇంటర్వ్యూస్ ద్వారా తిరుపతికి సంబంధించి శ్రీ పద్మావతి చిల్డ్రన్ హాస్పిటల్ మరియు బర్డ్ ట్రస్ట్ అలాగే విజిలెన్స్ అండ్ సెక్యూరిటీ విభాగాల్లో ఉద్యోగులకు సంబంధించి వాక్ ఇంటర్వ్యూ ఉద్యోగులకు సంబంధించి డీటెయిల్స్ అనమాట. ఇక నెక్స్ట్ చూసుకుంటే పలమనేరు అంటే చిత్తూరు జిల్లా నుంచి మనకి 108లో అంటే 108 వాహనాల్లో డ్రైవర్ పోస్టులకు దరఖాస్తు చేసుకోవాలని అయితే ఇక్కడ ఒక అప్డేట్ రావడం జరిగింది. ఇక్కడ చూసుకుంటే చిత్తూరు జిల్లాలోని 108 వాహనాలలో అంటే 108 వాహనాలలో ఖాళీగా ఉన్న డ్రైవర్ పోస్టులకు అర్హులైన వారు ఏప్రిల్ 1వ తేదీ సాయంత్రం 5 గంటల లోపుగా తిరుపతి మధురా నగర్లోని 108 కార్యాలయంలో నేరుగా దరఖాస్తు చేసుకోవాలని 108 సేవల జోనల్ మేనేజర్ చంద్రమౌళి సోమవారం ఒక ప్రకటనలో తెలిపారు. తిరుపతి మరియు ఏర్పేడు మరియు సత్యవేడు అలాగే శ్రీకాళహస్తి మరియు వరదయ్యపాలెం అలాగే పెనుమూరు అలాగే వెదురుకుప్పం గుడుపల్లి శాంతిపురంలో ఖాళీలు ఉన్నట్టుగా ఇక్కడ పేర్కొనడం అయితే జరిగింది. అభ్యర్థులు 10వ తరగతి అయితే పాస్ అయ్యుండి హెవీ డ్రైవింగ్ లైసెన్స్తో పాటుగా 5 సంవత్సరాల ఎక్స్పీరియన్స్ అయితే ఉండాలని అయితే చెప్తున్నారనమాట. సో చూసుకోండి, ఇక్కడ మీరు తిరుపతి జిల్లాకు సంబంధించి ఇక్కడ మనకి ఈ యొక్క తిరుపతి, ఏర్పేడు, సత్యవేడు, శ్రీకాళహస్తి అలాగే వరదయ్యపాలెం, పెనుమరు అలాగే వెదురుకుప్పం, గుడుపల్లి, శాంతిపురంలో ఈ యొక్క ఉద్యోగాలు 108 డ్రైవర్ పోస్టులకు సంబంధించి ఖాళీలు అయితే ఉన్నాయన్నమాట. సో ఆ జిల్లాకు సంబంధించి ఆ ఏరియాలో ఎవరైతే ఉంటారో ఇంట్రెస్ట్ ఉండి అర్హత ఉన్న వాళ్ళు అయితే అప్లై అయితే చేసుకోండి. సో ఇది 108 ఉద్యోగాలకు సంబంధించి డీటెయిల్స్ అనమాట. ఇక తర్వాత చూసుకుంటే బ్యాంక్ ఆఫ్ బరోడాలో 159 పోస్టులు భర్తీ అనేది ఇక్కడ ఇచ్చారు. బ్రాంచ్ రిసీవబుల్ మేనేజర్ పోస్టులు 159 అయితే ఉన్నాయి. ఏదైనా డిగ్రీ పాస్ అయ్యండి, 23 సంవత్సరాల నుంచి 30 సంవత్సరాల మధ్య వయసు ఉండాలి. ఎంపిక విధానం షార్ట్ లిస్టింగ్, పర్సనల్ ఇంటర్వ్యూ అయితే ఉంటుంది. రాత పరీక్ష కానీ పరీక్ష ఫీజు కానీ తెలియదు. దరఖాస్తు విధానం ఆన్లైన్లో అయితే అప్లై చేసుకోవాల్సి ఉంటుంది. చివరి తేదీ వచ్చేసి ఏప్రిల్ 14వ తేదీ. వెబ్సైట్ లింక్ వచ్చేసి మనం కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తాను. www.bankofbaroda.in మీరు లాగిన్ అయినా సరే అప్లై అయితే చేసుకోవచ్చు. ఇక తర్వాత చూసుకుంటే మనకి శ్రీ వెంకటేశ్వర విశ్వవిద్యాలయము తిరుపతి నుంచి మనకి ఒక నోటిఫికేషన్ ఇక్కడ మీరు చూసుకోవచ్చు. శ్రీ వెంకటేశ్వర విశ్వవిద్యాలయం నందు ఈ క్రింద కనబరిచిన వివిధ కేటగిరీలకు చెందిన బ్యాక్లాగ్ ఖాళీలను భర్తీ చేయటకు అర్హులైన వికలాంగులైన అభ్యర్థుల నుండి దరఖాస్తులు కోరడమైనది. ఇక్కడ చూసుకుంటే వర్క్ ఇన్స్పెక్టర్ 1 పోస్టు, జూనియర్ అసిస్టెంట్ 1 పోస్టు, ఆఫీస్ సబార్డినేటర్ 4 పోస్టులు, క్లీనర్ హాస్టల్ 1 పోస్టు, హెల్పర్ హాస్టల్ 1 పోస్టు, వాచ్మెన్ 1 పోస్టు, ఆయా 1 పోస్టు చొప్పున ఇక్కడైతే పోస్టులను బ్యాక్లాగ్ ఉద్యోగాలను అయితే భర్తీ చేస్తున్నారు. వివరముల కొరకు మా యొక్క వెబ్సైట్ www.svuniversity.edu.in సందర్శించండి అయితే ఇచ్చారు. ఒకవేళ మీకు ఏదైనా డౌట్ ఉన్నట్లయితే ఇక్కడ 0877228944 కాల్ చేసి మీ యొక్క డౌట్స్ క్లారిఫికేషన్ చేసుకోవచ్చు అని అయితే చెప్పారు. 28/3/2022 మనకి ఒక నోటిఫికేషన్ అయితే ఇచ్చారు. చివరి తేదీ అయితే ఇక్కడ ఇవ్వలేదు. దీనికి సంబంధించి కూడా అఫీషియల్ నోటిఫికేషన్ నేను మన ఛానల్ సంబంధించిన వెబ్సైట్లో అయితే ప్రొవైడ్ చేస్తాను. ఇక తర్వాత ఫైనల్గా ఇక్కడ చూసుకుంటే మనకి పారామెడికల్ పోస్టులకు దరఖాస్తుల ఆహ్వానం. వైద్య విధాన పరిషత్ ఆసుపత్రిలో ఖాళీగా ఉన్న 17 పారామెడికల్ పోస్టులను కాంట్రాక్టు మరియు అవుట్సోర్సింగ్ పద్ధతిలో భర్తీ చేయడానికి అర్హులైన అభ్యర్థులు దరఖాస్తు చేసుకోవాలని జిల్లా ఆసుపత్రుల సేవల సమన్వయాధికారి DCHS డాక్టర్ వి లక్ష్మణరావు మంగళవారం ప్రకటనలో తెలిపారు. ఏప్రిల్ 4వ తేదీలోగా అభ్యర్థులు దరఖాస్తు చేసుకోవాలన్నారు. ల్యాబ్ టెక్నీషియన్ BCE పోస్టు అలాగే డెంటల్ టెక్నీషియన్ OC మహిళ, SC మహిళ 1, బయోమెడికల్ ఇంజనీర్ SC మహిళ 1, BCA మహిళ 1, VH/OH/HH పోస్ట్ 1, కాంట్రాక్టు పద్ధతిలో పనిచేయడానికి అవుట్సోర్సింగ్ పద్ధతిలో పనిచేయడానికి ఎలక్ట్రీషియన్ OC మహిళ 1, SC మహిళ 1, థియేటర్ అసిస్టెంట్ BCE మహిళ 1, జనరల్ డ్యూటీ అటెండర్ BC అలాగే ఈ మహిళ, ప్లంబర్ OC మహిళ 1, SC మహిళ 1, పోస్ట్ మార్టం అసిస్టెంట్ BCA మహిళ 1, BCB మహిళ 1, BCC 1, BCE మహిళ 1 అలాగే VH/OH/HH 1 పోస్టుకు దరఖాస్తు చేసుకోవాలని అయితే చెప్పారు. సో ఈ యొక్క నోటిఫికేషన్ వచ్చేసి మనకి విజయనగరం జిల్లా నుంచి మనకి యొక్క నోటిఫికేషన్ అప్డేట్ అయితే రావడం జరిగిందనమాట. సో ఇది మనకి ప్రస్తుతానికి ఆంధ్రప్రదేశ్లో వచ్చిన ఈ యొక్క వైద్య ఆరోగ్య శాఖ మరియు ఈ యొక్క శ్రీ వెంకటేశ్వర విశ్వవిద్యాలయం నుంచి వచ్చిన ఉద్యోగులకు సంబంధించిన డీటెయిల్స్ అనమాట. సో ఈ వీడియో అయితే మీకు నచ్చిందని అనుకున్నా. నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ మీ ఫ్యామిలీస్ కూడా షేర్ చేసి ఒక విలువైన సమాచారం వాళ్ళకు కూడా తెలియజేయండి. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ అని చేసుకునే వాళ్ళంటే సబ్స్క్రైబ్ అని చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో ఉంచుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.